nhớ rằng tròn nút chia ta cú nhớ tròn nút vận thi chi lu vận thi chi lu à cầu liên đu lúc xí hở nói do chi mong sinh do lúc xí hở nó cú cú giờ chạy uốn nó uốn hầu chạy giờ một liều một tê lợ chạy lên nói nếu nhau giờ chỉ chờ xong lì cú và tin nó trò già lời chị sau lúc xí hở nó vẫn bự chỉ cho tàu về chơi là yêu xa xa yêu tết cá tết nụ xa xa trò yêu lũ lụa hậu lử chị yêu vẫn bự chỉ tàu là chị yêu nó yêu yêu tàu lò sợ là một thả à yêu tàu sợ là một thả thảo yêu thả tía là yêu thế tàu kế mùa nó ua hậu tàu kế mùa hậu lử nó cho nên cho gì cho phong dư sao đà rồng xuyên tàu nó nọ cú giờ này tí lâu cò cú cú rồng xuyên hả tía cú mua lối chơi nhau nọ yêu trả cá lần gì trò cú cho nên cho gì cho phong cho dư cho câu cho mùa cho năng cho trà sao đà xua tù nhớ trò sổ hỗ trợ nọ và thế chơi xưa hạt tiề cú trồng nên trồng trà trồng nè trồng gì sẽ đợi dồn chi cho kiến nó có nhau rồng xua tù cho trầu cú cú và thế chơi xưa hạt tiề và chữ giờ sau nhiều chỉ hỗ tài tu do phòng cho công cho phòng trổ bê trồng nè trồng gì sẽ đợi xua tù nhớ trầu sống hỗ trợ nó và thế chơi xưa hạt tiề cú cho phong chơi dư nên cho nhiều là sơ cú ba cú là do trầu lối chơi nhau thôi nó là bây giờ đã dùng chi cho kiến nó có nhau rằng bây giờ đã do tàu là một bát chai và chai nó chuyển gió một ô liu ô tê là cuộc của châu độc khó nên chẳng ba lối chơi nhau là một châu là một sai cú là một thơ cú thiết ba cú là cuộc của nên sẽ được cho rằng xia cho nên cho kiến rằng thọ cả cú rằng là bây giờ này trồng gì trồng mùa đặt đầu trồng nó trồng trà sẽ đại yếu thật của rồng cú khứ tàu nhiên yếu thư là nè yếu một khứ tàu nhiên yàng tàu nhiên cỏ thì khứ tàu nhiên lử lử dạ nè lũ lùa hào lử cho kế khứ nhiên yếu lì nò lử nô cú yếu nè y lăng tì cú tàu phá bùa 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 là nè cú cho mẹ xìa nhà nước tự nhiên cả khó tổ chức trong đại cụ và tỷ các bác sĩ tàu là mới đã chỉ là cụ dạy vợ cho bé cho nhà cho chị chẳng có cho mua bé sẽ để nó nhớ cho lúc chơi nhau thà chơi chơi nó cụ thả cho nên trong nhà trong xe trong phòng giờ trong túi trong tài trong mua trong năng trong trà sẽ đặt xua tù hai tia lúc xí hở nó cú cú là chớ bỏ cho ít khó xó xử nhớ trò hồng đợt nó do chớ tờ lần đợt nhà lì bỏ ra nữ trong YouTube nhà lì bỏ ra tê rào nữ nhớ trò tê chờ mì cả là cú cú báo chí tàu kê lì nó nú nó nhìn giờ lì bỏ cú bỏ có hai áp bê là lù nhớ trò hồng trò tú chài vũ bỏ cả trò tu chạy áp bê la lù chỉ có cô lọt thả áp bê la lù trò tu chạy giờ linh nào nó cú và tu cú lọt thả áp bê la lù tê đầu nên áo lưng tờ nên áo tu phải chùa theo cha con đời là cú lọt thả trò bê trong nhà trồng gì sẽ đời cú lọt thả và cuốn địa tu xứ lọt cả ôn nhà có sao xa đi cha và thế chơi xưa hay thì nên cho lầu do giả cho kỳ đá phú trò bê cho và tú và kỳ là do giả cho kỳ đá phú trò bê cho do cho cứ đó nên cho quân hiệu và gì cú bỏ tàu hay thì có dân muốn hữu nhau là chỉ nhờ do niên giờ là chỉ nhờ hữu nọ cú do mua sắm luôn là nó phát tốt được các quân hiệu hay thì có các quân hiệu có cú do làm mua nên cho lù thả cho sau nó là nên cho xả lì cha
vì hạt tiệt câu nia cái dân ca xia rong là hạt tiệt pê cho kê cứ nó cứ hòn đợt pê chế dân do cho kê làm một từ thiết thả pê cho pê trộn măng sẽ đợi tấm lưng nhớ cho sổ nó sư chế lên nó nung nọ cụ lò mua co áp là lụt thả do cho tôi chạy áp là lụt thả thiết của họ là thả của phần chùa nhớ cho sổ nó cúi lòng mua nên trả lù cho mình chỉ cho sau nó cho biết trong nhà trồng gì biết sẽ được tâm lòng là các vấn đề các giá trị được của tu là do tu chạy là những cái của tu các giá trị được của gì ấy là nó nút nào của lọt thả ở bên lò luôn là nó do lọt thả cho nó cũng địa tu nữa ấy là nó vấn đề cúi lòng một thả cho biết trong mong trong nhà trồng gì sẽ được là cụ thọ lan được nên ở tu lúc xuống địa làm mình chỉ tan thọ đầu của cho phèn cho nè cho gì cho phong dơ cho năng cho trà sẽ đại nhất đầu sống hết chỗ nào dòng sen tàu cho phong cho dơ thế cho nè cho gì cho năng cho trà thọ đầu chẳng câu cho mùa xua tù biết sẽ được lọ ok sai nhất đầu lúc sẽ hết nào cú giờ nè tí lâu cả nè cho hỏi giờ mùa là lúc nào cú giờ nè ít lần nữa bây giờ là ok em lăng tôi sát lù của lạt thả nhất tôi ta kỳ no mà sẽ do thả tôi dùng lý trả xứ lọ bây giờ này cho gì bây lọ một xá tôi khóa trâu sợ cụ thả có chỉ do lờ lọ bây lọ một xá tôi khóa do hãy tìa cả cờ dân thiên linh thở chế giới nó bây giờ này cho gì cho phong dơ sẽ đờ bây lọ ok em lăng sợ tu chạy sát lù ở bây lọ lù vấn đề thâu lỡ của mà lọ bìa cho bây giờ này cho gì bây giờ đã tâm lòng một gì cứ xong cố là thả y lo nó cho con, giờ chị y nông thư cứ mình họ trồng tàu mà cứ mình họ trâu tua mà này chị, lấy những chỉ bao lần thứ họ, lấy chỉ bao co xưa nè, giờ thì chồng nông tàu chỉ có sâu có chỉ tàu hai lo, lấy chỉ bao co xưa, chỉ thầm đó chỉ tính mình sâu chỉ có chỉ trâu gì nè cứ xong nè, chỉ khi nào có chỉ tàu sâu lửa tàu hai là có chỉ tàu khuất hiện là chồng đó có tàu chén tiền là chọn đời em có thể cho gì nè của tim mà ok rong đâu có cử li nó theo hả vì thế chọn tông tờ sau ở bỏ thơ chỉ những mua nhà cũng muốn cho trong đi sang đời lợi giờ thì nó tư mừng họ muốn bình hà nè chị lấy những hạt sầu co những mua co sư giờ liền sa pu có trâu tưng mình chỉ có tàu tờ ít clip video là hai thiệt đâu cho phong dư anh tôi xong đâu xong tờ nó thiệt cho thiệt tới rồi giờ có cho phong dư cho mua cho khu nè em còn là chủ kia rong đồ có thể chỉ trong gì là mình cứ nè ok trong xưa bây giờ này cho gì cho phong dơ trong năng cho trà sao đờ ở bên lò lùng đờ nọ bên nọ đờ nọ giờ tu chạy xong nhớ trở viện chẳng nơi giờ ít tu tu dù thu nơi giờ ít tu chỉ tàu là hai nơi giờ ít tu hai lù khá tư nơi mà hai thế nơi giờ ít tu năng xưa rộng nếu bảo tàu hạt tiền khó tư do chỉ do lò này cũ mua cha tờ cho bé sẽ được có một cái chân sến là do một cái thị xã trà vì hạt tiền to hà li nó lúc nào cũng chỉ là ba tu chạy dạ tiền sử của hai chỗ này ít trong nhà trồng gì trồng phong dư sẽ được là hạt tiền ta lấy của sản được của tôi khen giá ta thâu lò là หมอมเรียสื่อลายันเจลล์จอเจ้านั่งต้องปอเจ้าตัวปอเจลอยอวีจีมัวคือที่ตั้งจาชาดาป้าหายป้าเคียก็ท้อหายชาลีเขาหายเตาเนี่ยเรานักกุศลกุศลก็เป๊ะจะเนี่ยจะจีเป๊ะชาดาสลัดฉีเราตู้ใจนึกย่ออีกคอสาเหล่าฮะเตียจะหลุดชะลุงเดนอตอนนึกหามว่าจะหลุดนอฟ้ามดจนส่งกับหล่อวีย่อฮะเตียจียันส่งตุปนี่เกมอเชียย่อส่งย่อจุยตุมอดัวเท่าชาขนาดละจะจียันส่งหล่อย่อจุยันส่งจะคือจะตีหล่อย่อจะเชิงเจหล่อย่อจะแฟนนอกเสียนั่นยังโอเคเจียเทียนทันทรงมอเชียเทียต่อเสาจันเต้าจันเต๋อเต๋ออย่า
เอยลีนอกุซาเหลือฮะเตียตู้ใจจะถามมิจิลีนอหล่อเป้อีจงเนี่ยจงตีชะเดอเป้ซอขี่ซอมบอลซอสาซอมมุลุถูจีสารเตาหยาตัวตู้ใจเดยองเนี่ยจงเนี่ยจงตีเนี่ยยอซาเหลือฮะเตียยอลิจายอกุตูเจกุยอลามุมบอกุยลามหายจียอกูหายตัวเป้จงเนี่ยจงตีชะดาลฮะเตียตะลิปตากูตื้อถ่ายขอเท่าละเลยฮะเตียเนื้อลินเจลโลเทียนั่งต้องปอเจ้าตัวยาวีดีจ้าวีฮะเตียเกิดจีจ่าพ่องจ่ายือเกิดจีจ่าพ่องจ่ายือตัวเป้จงเนี่ยจงตีแรงตื้อลีเจยลินอฉันเดินยังปอนจังหัดเตียงก็จะลงเดินก็ยังถ่ายจียาลูละลอยมาลังปัวยังเป้าซอหัดเตียงลูกหอบเพียงดังก็อยู่จากตัวอินูลอฉันเดินยังจีถากเฮียลีเจยลินอจะถกเกินก็เที่ยวถกเก็บพอซีเนอะจะเนี่ยจะซีจะพ่องเยือฉันเดินเจยลินอมากูซาเลยฮะเตียตู้ใจยออีตูเชอร์ชะเดอจะยอจอเจ้าตอนซองหล่ออยู่จีรองจะยอเจ้าตอนซองจะกึตีเลยยังจีรองจะยอเจ้าตอนซองจะพ่องยือนอเสียนั่นยังโอเคเลยยังจีรองเจยลินอตู้ใจเทศากอซองหล่อหมดถาดตัวสูงหัวจวนอฮะเตียจะลูจะต้องเดินเดินนอจียันซองวัตุโชจียันซองวัตุไฮยาเอยาฮะเตียนแมงเทียนก็จะมัวตั้งแมงหลอกก็ลูจีนอซ้อมมัดจนซองเหลือจะกึตีตาลีกุงกาเชียยอดต่อหัวตู้ใจหลอลูเทียยอดหัวตู้ใจจอกีสามักกุสาลินเดินนะยาลีนาตู้ใจหลอดถาเท่าเนื้อหลอดมุถาหลอดมุหายเหลือนะเจเนื้อมุนจีหายลีมุนจีอยู่อาการช่องหลอดมุหายเจยาลีนาเทวดาจอเป็ดจงเนี่ยจงเจเสดาเมื่อจอเกศานเตาหยาเอตุยถาลิจารมัวเนี่ยถาตอนนี้เนี่ยตุเส้นแจงเนี่ยถาตอนนี้เนี่ยจอเกศาลอยยังชื่ออุลิจายาอียาลีอยากได้ชีว่าเป่อตัวหันเตียจ้าชีตัวจ้าชียาเลยเจเป้มดถั่วตัวสองหัวจวนนอเจตู้จะยาส่งตัวส่งตาตาหล่อในยังป่อตัวเลยหันเตียในยังจับเชือกเทียบจับใช่ละเมื่อหนุ่มตื่นจะได้เยอะจุดมุดตัวก้าหันเตียยาเล็กตื่นละยาลีนอในยังยศจีละวัดตัวนั่นแหละขออตัวโมกุธาจะเป้จงเนี่ยจงซีจงพ่องเยอะจะได้หันเตียนี่แหละนักุศะอีตุตินังตือยอละมุตัวอีตุตินังตือหล่อยายอมไม่ตุนังตินังตื่นเต๋อเนื้อลิ้งจีหล่อยอส่งเต๋อส่งเต๋อยัดต่อส่งอยู่ทู่อีสีนังนี่นะจะพ่องเยือกใช่ไหมลัวจีตรวจทางข้างว่าลัวยอละส่งเต๋อส่งเต๋ออุ่นได้สาวลัวมาลิมุตัวจีมัวอีสีนังนี่นะในลำดับกุศาใช่ปุยกุศาเลยกุศาเสือจะเนี่ยจะสีจะพ่องเยอะวันเดียวเราส่งต่อส่งต่อยัดต่อส่งมาเสด็จยิ่งยิ่งจุดมุ่งเชิดปอให้เตี้ยจะเลยเชิดจิตเราเราซาสอนจะขาดเราจุดทู่เลยป้าเชิดจะยิ่งจุดต่อตรงแต่เราซื้อเลยอีปอเปอร์เซ็นต์นะแกเจยลินอเถ่าหมดตั้งแมงเจ้าตัวจงเต่าละละเถ่านอนละยจู่ละมุดเชิดหายเตียก็ย่าไปลูกหอบปอกตู้อยู่ทู่เดอเป้หายมังละยันเดอเป้หายนั่งยัดตัวหอลุงเดียเต้นอก็ป้าเชิดเสียวลีจานเดอส่งเดอเพ่เพ่เดอนอย่อเสาละเดอลังตือยัดตัวลุงเต้เฉยตือเทียเหนือลุ่มเบหุลีจ่า
ปจะอยู่ทู่จะแฟดจะสอต้องชัวลู่ยอดจะหาลู่เตะเฉลาจัวนอหล่อยอดจะกระตือละสิแปงเปยอยู่จุลงแล้วหาเตียลงทะเบียมนายลิจาก็อยู่จุลเต้าเซาก็เชยยอดเชยก็อย่าเล่นตือจอก็ได้ด้วยชัวขอแล้วเทียจอใจก็ละชีก็ลู่สอต้องได้ยาทอก็จีละลงทะเบียมเตาละเลยยังจีจอใจก็ละชีก็ลุสต้องนะนะแกเจียลีนาจังหนอจังเจอแล้วยัวจูละเชิดเตาซื้ออีปอต่ออีผานี่นะเจียลีนาตูชองเตาชองตานะเนยยังชายเจ้าเนยเนยจัวละเซาซื้อละเนยยังชายเจอละจาลุจีน่ามุมปอเตาหนึ่งเนยยังเป้าเกินเก่าเลยละเนื้อยังชิลาอยู่อ้วเพอิชินังลีน่าจะพงเยือชะดาลาลูเหาชองมัวลาลูลาชาวมัวงีเตจีมัวนะนะเอกุธาตะเป้จงเนี่ยจงตีชะดาเป้จิตซ้ำมัวจะยันต้องเตอนะจะละอ้วขอแจ้งอย่าขอแจ้งอย่าขอเป้ชะดาปล่อยขอได้จีจียองละเป้อย่าเตาหลอมชาเตอตัวชนอก่อนเนื้อจ้ามัวเนื้อช่อจะละอ้วขออ้อตมูเป้มวยจะหลอดชาเตอร์ตัวชนอเคียร์ตัวตู่เจ้าของตาก่อนหนึ่งหมดสติเตือนใจแต่ในตู่แข้งก่อนหนึ่งหมดสติขอนอยอีคอเป้ซื้อเดาชะเดาตื้อเราหมูแจ้งเตือนตัวแม่งเทียจีนก่อนก็ตะก้าหมูเจวีฮาเตียมวยจะนั่งชงเฮลินอละเตตู่หลักชงซื้ออวจิตเอาเตียชีเมื่อเตตู่ยังอวดเตาวีหาเตียแม่งตูปะเนียนอยังย้อนช่องตูปะเนียเตียทอปลอมองไกให้หลวมอเชียดังปอนรั่วไปเนี่ยกองรั่วซ้ายย่ออีขอมอเชียฉับละเปยังกาเชียเทียังเป้าจอละลวดเตียเหล่ายังเนียจีปีหลวหาเตียกู้จอหลวหัวต่อมาอยู่ยองไซแต่ฉีกู้จออยู่หัวต่อยังจียองไซยาลีจ่าเท่าจ้าตอนเราลัวซื้อนาเจเนกูจงหายจงตือเที่ยจงถาเกินเก่าหาเตียย่อยๆลินตาเตียชี้ยะเท่าก็ตัวป้อนเนี่ยมุถาลุนเจ้าเกียลินตาเหล่านอก็สาลิจ่าขอนี่ทุกตาชินาเป้มัวจีหาหายเดินอมาจีจีย่อหายเลยเตียชีขอจีเพ่เป้หายหายจีนาเมียนวีย่อขอหายเตียจีเต่ามุถามินจีลินตาเลยเจอวดเจ้าเป้เสด็จเที่ยลีอ่าจีเนี่ยจะตูอยู่หาดิจาที่มัวซะนะจะพองเยอะชะดายาเตียชีก็ไปยศจุดสาขอดาดาหาเตียจ้อเก๋หมดถาลนเจ้าหรือเรื่องหรือตูนาเชียจีตีหลังซะนะแจ๊เขาลุงเดียเต้นอหมดจ้องหรือจ้องน่ะสุดสัวหายนางยัดต่อเขาลุงเดียเต้นอจีจะจีอีหลังซะเป็นต้นยาเลยจอยอดตัวชาสังตุนดอกอู้ยาจะจ้องชาไปจอยอดตัวลุ้นได้ฉลาดจัววีฮัตีเลยซอใจจอตัวเสรีภาพป้อนเหนียมวดใจลอดดวงสีแดงสีแดงให้เก่ารอหล่อจีบอกเลยป้อนเหนียอีหล่อเจียลีนอเลยหันดัวเป้ละเลินเจ้าดัวเป้ละเลยทาหรือตูดัวเป้ละแกรอคณอวจาย่อไปมือลมโซปอดซอคณอแล้วน่าจะเป๊ะจีจีย่ออย่ามัวจีเทียมแม่งกะละจีชาคณอแล้วได้จะพองยืดใช่ไหมย่อเอเยลินาเป๊ะจงเนี่ยจงซีจงพองยืดวันได้ชับเปล่ากว่าให้ตัวเน่หัดเดียเน่เจียวเราโตซะเราหายตู้ใจตู้ใจซะหายเน่เน่ซะหายกูเปเชเดอร์เราอวกคืออวจัวเราหมดเชื่อหายเตียตูเชาหน่อยยังตื่นนะแกในยอดจอยเจริญเจในยังเป้าเชื่อจอหายเตียตูอยู่ทู่หน่อยยังตื่นตูเชาตัวหน่อยยังตื่นลุงเบย์ยาลิจาในยังเชาเต่ากะแกขออ้อตัวมองแต่เราในที่เชิดตัวมั่งแจ้งเลยในที่เราถ่าตัวชนอเรากูมั่ว
ไอ้ยาลีนอนหูนอกูหลอดถาไปหลอนอฟาตัวหมดจอเป็ดจงเนี่ยจงเซจงพ่องเยอะชะเดอเป็ดชะเดอหลอกว่าเกมนั่งหายเตียนหูนอนในตีเราก่อหายย่อหลอกจียอในตีเราก่อยังจีโตยาอีตัวหนึ่งเซินเจเรายังในตีเราก่อยังจีโตยาอีตัวเจ้าหน้าเจ้าอัวเจ้ากือเจ้าตีเจ้าช่องเจ้าก่อในตีเราก่อยาอีตัวเสนอตัวจู้จวยยาเจ้าในตีเราก่อเสนอตู้อัวน้าอัวหาวหาวลูกว่าลูกเจซื้อตู้จีป้องเทอวนาอวหาวตันทอตู้จีปอกก้าขืนเนี่ยเดลูจันนี่ตู้สีตันทอในตีลูกก่อยังจีโตยาอีตัวหนึ่งเซอร์เป้าตาหายลูยาลูเป้าเชียเป้ากีไอยาลินอนหุ่นนอนในตีลูกก่อหายยิ่งอยู่จีโตลินในลูกเชียชาวเทศตอนนี้ลูกเชียเนี่ยเตียชีในตีลูกก่อหลาดถ่าหายเตียในตีลูกก่อหมดทักษนาลินอเกี่ยสารในตีลูกก่อยาสารลินอนนะเอลามอจอตัวมตอเปจงเนี่ยจงซีเนี่ยจอจะน่าจะอัวเนี่ยอีจงเรานู่นอกูยังในตู้ก่อกูหล่อเหล่าลีนอมอตู้มอกีกาเดอร์ลีนอเลยหล่อกูยังจังเชิญเชิญเนี่ยเชิญซีเนี่ยเชิดสัวตู้ยังจังปะเรื่องยาเนี่ยยอดซีตันทอนอนนอปืนรอกเก่าเดินในลุ่มรอกเก่าเกะขวนตัวเกะเจาะน่าจะอวนหุ่นอกูว่าเทเจเชียหายเตียกูยังมักกูจะหลุนนะฟาต้มหมดจอกูจะเหล่าจะเนี่ยจะสีจะเป้าตาเนี่ยเฉลิมดอกกูจอดสาเทนดอกกุมนองขอตือหอยอเลยหล่อว่าเทเจเชียหายเตียเนี่ยจะเหล่าย้อนเหล่าหมดเซอร์ตอนตีเตะจานตีเตะจอกูอุตุหายเตียย้อนละเนี่ยจะหอเสาเตาหล่อถอนในป้าเสาตัวดอกกูย่าจะหาชาวจีเตาหลอดถอนในปั้นเนี่ยตรงที่ตีจาดอกกูหาเตียย่อแหละเท่านี้จันทีเตะตัวดอกกูหลอดที่ฉือตัวดอกดอกกูหาเตียย่อแหละว่าชาวตรงนี้จะเนี่ยจะสีเนี่ยจะเหล่าชะดาย่องเชียกันนู่นนั่นในตู้ก่อจะมั่วซ้อเชียเหล่ามุนชีถ้าเปย์ตรงนี้จะเหล่าต้มลังเอเยนนอนเนี่ยจะเนี่ยจะสีเนี่ยหลานเราในตู้ก่อมลองย่อเอขาตือหาเจ้าชี้ยอเที่ยหาชี้ยอเลยหล่อจอใจตอนนี้จะเหล่าเจกูยังชี้สาดิจ่ายอกูจังสาที่ในเจกูจังฉี่เที่ยนะเจกูหาตอนนี้หาเตียกูเต๋ออยู่ทู่นะกูถ่าตอนนี้จะเหล่านี่เถอะกูเต๋อนะกูเต๋อกูชี้อ้วนละเอเจกูมุขึ้นเอาคือเฮาเลยยอกูชี้เทม้อบอกนี่เถอะจะกูเต๋อกูถ่าตอนนี้จะเหล่านี่เถอะนะเท่าชาขานาลาละกูทอฟ้าหมดต่อไปอีจบพ่องเยอจะตู้อยู่ทู่ยอดต่อโฉหัวจวนอก็เป้เจตเกลามุชิเตจ่าก็เจกูกูเจก็ก็หายกูกูหายก็ยอดต่อโฉหัวจวนอขอชาเลยขอเป้หายยมว่าเกขี่ก็หายเจตกูกูหายเจตก็หายชาตกูกูหายชาตก็ขอเจงเจงชาปลากูสาเลยฮะเตียก็เป้ละมุชิติเต้าแต่เป้จะสต้องหูยอดจอหูขอก็เต้ากูแฟดกูเต้าก็แฟดนะจะพองยืดใช่ไหมเอกกูย้อนไฮโดก็หลอกกูตียกเคโดก็ฮะเตียกูย้อนไฮโดก็ก็ทอดขี่นะนะหรือนู่ก็เที่ยกูชินชีหลอกก็อึเทลิชิลวนซึ่งทีแกยาลีนอนหุ่นหนอกูเคลียกูขอสต้องตัวตรงเน่จงเนี่ยจงสีและยาเน่จงพ่องยือจงแฟนตู้อยู่ทู่ชะเดอหะเตียแต่กูตู่สต้องยาศูนย์อศูนย์จีจอดจอดจีเป๊ะๆจอดจอดเน่หูตัวตะกูยาวันเดทเท่าเน่รอยอหลอกหายจากกูจะรู้ละยาลินเดอหลอกเน่หูตัวตะกูเนี่ยโยหะเตียวิเพียกุยมอกก็เจนะกุยเจหญ้าบ่ลินอนอล่ะเคลียตุดกูเจเท่าที่เจตอเจตากูจิฉีตุเนลิแกกูจิตอปอเนี่ยจะตุอยู่ทู่ยอถ่าอยู่ทู่ตุชนอว่าส่วนตาวเนี่ยยังจิหลอกเคลียซอนี่ตุสอต้องตอชะดอลินาขอนอใหม่ความหะเตียเนี่ยจังจิตองยาปิเจอนะจะพ่องยือเตจะเนี่ยจะจีชะดาเ
เยยลินอลุชิฮอนอนอกุลันจีตันทาตอกุจองเนจองเตจองพ่องเยจองนั่งจองจาดอตอจองเกาจองหมัวจองซังจองเยชะดอดอนิทาเปดีนอยาเอยลินอขอตองเตนอเปชะดอยะละมอมล่องซอตองดาตุนเนจะลิปอยาเนช่องอยู่ทูเนจาลุงดอนอเนละมอเปียนอเนยะเนละมอเปียตองจันไดตอตุจัย เอเจลินอเนนูนอเนียนจะลิปอนอเนหอสาลิจาตอตุใจเทียจะหลู่เนอหายลิจาตอตุใจเอเนี่ยเราไม่ไปจะหลู่นอลู่เป๊ะๆลังไปจะตู้อยู่ทู่นอเนี่ยเราไม่ไปลู่เนาะตอนนู่นอเนี่ยจะพังยืดจะเนี่ยจะตีชะดาเนี่ยลู่กูลู่ตุใจเราไม่ลู่ตอนเนี่ยลิปอเนี่ย นู่นน้องกูยังไม่จอตัวตัวเนี่ยจอเนี่ยจะตีแสดงเนี่ยลู่ชิมายความหาเตี๋ยจอยเนี่ยจะตีเทียเป้าลู่ซื้อเนี่ยจะตู้จอนสายจะเป้าตาเนี่ยจะเป้าเชี่ยเป้าเกลี่ยเนี่ยยังเป้าเก่งเก่าละเนี่ยหลังจอเป้จะวันเนี่ยวันสีเป้ลู่หาเตี๋ยจะตีเรื่องเธอเทียหายลีเรื่องเธอหายจะวันยอดด้วยละวันหายลีนี่ตัวเนี่ยจะรีปอนอหายจะตู้ใจเนี่ยวันยอดเลยหล่อ จิตเอาย่อหายลิตุใจหายเจ้าช่องเลยย่อเลยหล่อจิตเอาย่อวันลิกูหายลิกูหายจงเก่าเนวันลิย่อเลยหล่อจิตเอาย่อแกว่าที่เจ้าเสียหายเดียจะสั่งลงตัวน้อยวังกาตัวจ่อตัวต้นเนี่ยจะเนี่ยจะจีเนี่ยรู้เสียฟังตัวเนี่ยสเตลอยอยู่ตัวจ่อตัวเนี่ยรู้คอมพิวเตอร์ว่าเนี่ยนี่นู้ใช้เนี่ยต่อหอนี่รู้ว่ารู้เจย์อย่าเอ็นนี่อย่าต่อใช้อย่าต่อป่อนู่นน่ะกูอยากเนี่ยตีเรากอกูจงเชื่อเกินหัดเดียไปจากตู้อยู่ทู่เนี่ยน่ะไปจึงมั่วกงดอมเบช้าอีตัวรัฐบาลเลยกูว่าเจ้าตัวเนี่ยจะเนี่ยจะซีแสดงหัดเดียไปหมุนล้วนตัวต่อห้องการบ้าน ย่าอิลูเจจอนเนาะจอนเนี่ยสิเป้เสียงเนาะจอฮารุจอนเนาะเนื้อมอนจอนเนาะเอาไปปวดจีจะผุนแล้วเหมือนนั่งเนาะจอฮานอเนื้อมอนตาอย่าปล่อยชิผาเล่งแหงเนาะจอฮาลายกเอาเตอร์ผาเล่งแหงเนาะจอฮาอิลูเจจอเตี๋ยชีเชิดตัวรวมเทียมลงไปถ่าต่อห้องการบ้านต่อมาตีจินตอนนั่งเก่าแรงแน่เย่เตี๋ยชีอุยฮาวอริจา เนี่ยเขาลำมดเชิงกาเป้จะตู้อยู่ทู่เนาะจอเขาเนาะมาตอนลิชาหยิบผ้าหักเก่าผ้าเล่งเนาะจอเขาเนาะเจเนาะไปกูจงเชี่ยหัดเดียจอลำมดเชิงเป้ลำมดโจใช้เป้เนาะจะลู่เป้ที่จอเหนี่ยเป้เนาะกูหายตรงเนี่ยจะพองยืดใช่ไหมวันเดียกูยอมลำมดเต่าเนี่ยตุเฟตลอยอยู่จู่ยากูเหนี่ยเนี่ยลอยอกูเจ้าเชี่ย ยนตอนนี้ถ้าที่ยศเจ้าเชี่ยตอนนี้อวพงยืกูเทลาเต่าเขาในตุเฟตแฮะเต่าในลำไส้ปอในลำเต่าไส้กูช่องยูทูชัวได้เลยหรอกูช่องเชี่ยหัดเดียกูหายหลุดเจ้าเจอริกาลุจอกเกินเชอเทียก็สาปอหัดเดียกูตัวยันซื้อเจ้าเจอริกาลุเชียนเชอก็เทลาเจอกูรอกูอวเจ้าตัวก็อวเจ้าตัวไปจะพงยืกระดาชัวตุยา เอเยนนอเป็นเสด็จลำโอเกมลองจำเนียนเจอริปอช่องอยู่ทู่เนื้อยาตุเปียตอนนี้นออเป็นหล่อเท่าหล่อเจียยลำโซ่จะรู้ใจยังแต่เนื้อจะเนี่ยจะสีจะพองยืดเสด็จเอเป็นเสด็จชินชีจะรู้ได้ชินชีจะรู้รู้ชีเหรอนู่นนอในตุกอในตีกอแล้วยันในตีโลกอยัวจะหลังจีนี่เสด็จใช้ตอนเดียวเนื้อจะเนี่ยจะสีจะพองยืดเสด็จ ยาลินดาวตัวกู้ใจช่องเดินนอกูยาชังว่าแล้วยาเนี่ยลีปอยากูสาหัสเตียกูหล่อเหล่าเลยกูตัวจีอื้อเจตัวมัวเจ้าเจ้าเตยช่องเลยเจก็ยัวจู่ยากูเลยซื้อมายาลินดาวกูทอดจีนันดาวกูยัวเตยละถัดเจ้าก็อ้อไปหล่อลูกูก็ต่อหายเจ้าชงว่ากูช่างหัสเตียก็ยัวจีสาลิจารกูเทียต่ออ้อไปนู่นเจเจ้านั่งหายสาวซื้อแล้วยาเจ้าตัวอยู่ทุ่ เราเสด็จยังมุกก็จะลงนอเจ้าเราเจ้าอันตุรูเจ้าเราหายตัวอ้อไปนู่นน่ะเลย
ตาลีอัวกุมลงก็ให้ก็อ้อไปละลูตอนชงว่าน้อนะเจยงเกาลีหนูยังฉีเสริมลงแล้วย่อให้เตียยังฉีรอมลงละกูสาให้เตียก็ต้องยอดโตชัดได้เฉียบล้อย่อก็ลู่ตัวนนชงว่าแล้วย่อตัวกึนชงว่าลีก็ให้เตียนะเจก็จิตตาอยู่ให้ตัวสอยอยู่โทเอก็จะลีโฮฟงแล้วย่อโฮเฟซบุ๊กย่าขามูให้โตก็ตัวกึนชงแล้วย่อตัวนนชงว่าซื้อมาก็มาให้ตัวสอยยูทูบลีน้อนะเจเจอก็ย้อนให้ยงให้เพลอฉะเดิมลงเจยงเกาลียังย่อจอดลู่จีเสริมลงเทียยังย่อจอดลู่ว่ายงลีย่อลู่เพลยงลีย่อจอดลู่ว่าก็ยังจีเจ้าเสียตอนสงว่าเลยเทียมากูสาให้เทียย่อก็ลู่หนึ่งลีก็ให้เทียก้อนใช้จัดทูเกอร์เอมังหอมหมดตั้งมังเอแล้วหอมหมดเหลี่ยตรงนู้นนะเจก็หุ่นย่าขามอตรนือซื้อย่อให้เตียก็มอเจ้าละให้ตัวโสหัวจัวนะเจตัวย่อให้ยงตัวก็ละมอตัวย่อให้เพลีจ่าตัวก็ละมอเสด็จมอเหลี่ยให้เตียย่อก็ใช้ชีตอนชงนั่นละก็ยังเกิดตัวจีวีตัวเขาให้เตียเสด็จต้นหนอก็จะหลุดชีจงละเน่มากูสาให้เตียย่อก็ตัวเชิดจ่อให้เตียจ่าก็ตัวกึ่งชงละย่อชงว่าหาตัวตั้งมั่งนะมาก็ย่อจุดตัวหุ่นย่าขามอตรนือให้เตียตัวมีก็กูสาเหรอให้เตียแต่ฉันต้องมังเจให้เตียจีล่อหรอกูล่อเทียให้เตียยาวๆหรอรองเกาหลีกูจียาวเทียเอกูสาทอกก็เติร์ลให้อีกคลิปวิดีโอตอนเดอร์อีจงพงยืออวลเชิงกะก็เลยย่อให้เตียก็จะแฟนเอกูสาทอกก็ทอก็จะพงยืเอจีช่อหล่อชนเดอร์เพ่เพ่เราจะช่วยชงยูทูบที่ชอบเราชอบให้จำมั่งเท่จริงก็ได้อยากจีจงจำมั่งอีนู้ตัวเจมั่งอีตัวที่หนึ่งเชื่อเพ่หามมั่งเต่าเราอยากให้เดียมั่งตัวเจทนเราตัวจีอยากก็เราแล้วหาว่าต้องมั่งเราก็เทีย